আঁই ইতার ফোয়ারে বিয়া গইত্তো চাই, আঁরে অইন্য মিক্কা বিয়া দি ন ফারিবো। ইতার ফোয়াল্লা কালারিং যহন অই গিয়ে, আঁরে আর অইন্য মিক্কা বিয়া দি ন ফারের। আর ফোয়া ইবা আঁরে অইন্য মিক্কা বিয়া দিতো চাইলে, ফোয়া ইবা আঁরে দিতো ন দে। মিরাজ মসজিদ সামনে লই মাথা ধরি সঙ্গ গরি গিয়ে দে, আঁই 2 বছর বাদে যাইয়ুম গই, আঁই বিয়া গরিবুম। এই অইতে থা ফরিবো। এহন আঁর মারও হইয়ে দে হইলে, অনর মাইয়িবা আঁই আইয়ুম লাকা ফরিবো। এহন হইয়ে, আঁই এইল্লা এইল্লা শপথ গইজ্জি, অনর মাইয়িবা এইল্লা লাকা ফরিবো। এহন আঁর আম্মু মৌলইত্তু ফুছার লইয়ে দে কি, হদ্দে মাইয়িবা আঁই বিয়া দিত ফাইজ্জুম কিনা। এইল্লা সঙ্গ গইজ্জে। মৌলইয়ে হদ্দে বিয়া গরা ন ফরিবো, গরাত্তু বয়স অই গিয়ে, মাইয়িবা বিয়া দি ন ফারিবা। এহন এনযাই হইয়ে, আঁই থাকি গিয়ি গই। এহন ফোয়া ইবা দে, ইয়ে তো সে বুঝতি আঁর লই হতা হয়। হতা হয়, আর হনক্কান ন গরের কা? এহন হইলে হয়তো বড় ভাই আছে, আঁই বিয়া গরি ন ফারির, কেনগরি গইজ্জুম, এক্কানা ধৈর্য ধরো। বড় ভাইয়ল্লা বউ লই আইলে তারপর তো আঁই হনক্কান গইজ্জুম। এহন বড় ভাইয়ল্লা বউ আইন্নে দে 1 বছর ন দি, বউ যহন লই আইস্যে, আঁই তো ইয়ো হনক্কান গরি ফেলিত ফারিবা। হদ্দে আঁই আজিয়া আইয়ির, মানে আজিয়া আইয়ির, হালিয়া আইয়ির, এনগরি গরি থাইক্কে, হদ্দে আঁই তাইলে গরি দিয়ুম। বিদেশত্তুন ইয়ে আইয়ে, আইয়েরে মানে মোবাইল বন্ধ গরি দিছে। আঁই ইতার ঘরত আইস্যি। ইতার ঘরত আইয়েরে ঘরত গল্লি এহন ফোয়াইও বইড়াত, মানে ওর আম্মুইও বইড়াত, বইন উগ্গা বইড়াত। এহন আঁরে হদ্দে, হদ্দে ইবা হন? আঁই হইদ্দি, অনর ফোয়াত্তু ফুছার লন না আঁই হন। চেয়ার এক্কান আছে, ইয়ানি বইস্যি। এহন এ হইয়ার দে ইতারা আঁরে, মানে গালদি যেইল্লা এইল্লা ব্যবহার গরি আঁরে দুনোজনরে মারের। মারের যহন আঁই ইতারাত্তু সুলা মারি ফোয়া ইবার ঢাহা যাইয়েরে বইস্যি। হসাই দৌড় দিক্কি। ফোয়া ইবা এদ্দুর মাঝে হন হইয়েরে, মানে আঁর নেকাব ফরাদ্দে ন চিনে দে, নেকাব খুলি দি। ফোয়া ইবা হন হর, যহন খুলি যারগই ফোয়া ইবার হরাগান ধরি, মানে কি রুমত ঢুকি। এহন ইতারা আঁরে ইচ্ছা যোগে বেক্কুনে মাইজ্জে। বাফে মাইজ্জে, বড় ভাইয়ে মাইজ্জে, মায়েও মাইজ্জে, বইনেও মাইজ্জে, বেক্কুন ধরি আঁরে মাইজ্জে। চিকিৎসা দি গরাইয়ে নে? হালিয়া রাতিয়া এড়ে বড়ি গরি বইস্যে দে, ইয়ার ফরে আঁরে ইতার ফোয়াইয়ে ওষুধ দুয়া আনি দিয়ে। এহন হাইয়ি। এহন অনে কি চন? আঁই ইতার ফোয়ারে বিয়া গইত্তো চাই, আঁরে অইন্য মিক্কা বিয়া দি ন ফারিবো। ইতার ফোয়াল্লা কালারিং যহন অই গিয়ে, আঁরে আর অইন্য মিক্কা বিয়া দি ন ফারের। আর ফোয়া ইবা আঁরে অইন্য মিক্কা বিয়া দিতো চাইলে, ফোয়া ইবা আঁরে দিতো ন দে। দিতো ন দে, হদ্দে আঁই বিদেশত্তু টিয়া যেগুন হামাইয়ুম, তোর উয়ার উড়াইয়ুম। মানে তোরে বিয়া দিলে আঁই তোরে লই আইস্যুম। ইয়ানর কারণে আঁই বিয়া শাদি মানে গরি ন ফারি। আঁর নাম শাহজাহান। অনর মাইয়াফোয়ার নাম কি দে? জেসমিন আক্তার। জি, অনর মাইয়া এহন হড়ে? আঁর মাইয়া মিরাজর ঘরত। এডে কিয়া গিয়ে? মিরাজর লয় সম্পর্ক আছিল। তো এই মিরাজে আজ 10 বছর ধরি মিরাজে নিবো নিবো গরি গরি এত মিক্কেত্তুন গরাইছে, ইতে নিতে ন দে। নিতে ন দনর ফরে ইতে বিদেশত্তুন আইস্যে। ইতে যাইবার সতি মানে কবরস্থানর উডি সং গরি গিয়ে। ইবা বিশ্বাসর উয়ার মানে কি গরি গিয়ে, ইমান আনি ফেলাইয়ে। ইমান আনি এরি বেশ দূর থাইক্যে, ইতারা হতা হই হই মানে বেশ থাইক্যে। তখনর ফরে আঁই ঘর হমর মাঝে কুড়িয়ান লতি বড়ি দি। তা হইয়ে মোবাইল হড়ে ফাইয়ে বে? মিরাজে টিয়া দি বেড়াইয়ে মোবাইল লই। ইয়ান অনে কি মনে গরন? হত দিবে ইয়ান, ইয়ান আঁই তোঁয়ারাত্তুন চাই দিয়ান। ইবা অল হাসির ফোয়া, বাড়ি মিয়া মার্কেট। জি, অনে ইতারও কি? জেসমিনর ভাইয়র বউ ডরব। মানে ভাবি? জি, ভাবি। জি, জেসমিনর লই মিরাজর লই সম্পর্ক আছে দে অনে কিছু জানন? আর এনে দেখুন 7 বছর চলের। 7 বছর ওয়ান মানে মাইত্যে সম্পর্ক চইল্যে দেরি। জি। তারপরে সম্পর্ক চলনর পরে সম্পর্ক দেখি জানি 10-20 আন করাইছে। ঘরর মাঝে মানিব মন ন দে, মিরাজ বাদে হনো গিয়া নাই। তে নিব নিব গরি গরি মানে আশা দিয়ে। এর আগে হনো ছবি টবি আছিল নি? জি, ছবি একটা আছে। এটা হচ্ছে যাওয়ার আগের ছবি। জি, যাওয়ার আগের ছবি। হ্যাঁ, যাওয়ার পরে, যাওয়ার পরে আরো, হ্যাঁ, বহুত দিয়ে। বিদেশ থেকে কোনো ছবি পাঠিয়েছিল কিনা? 17 উড়ি দিয়ে, মোবাইলে তো আছে, এনে সাফ করা ইয়েও আছে। এখন কোথায়? জেসমিন এখন মিরাজরও বাড়ি। মিরাজরও ছাড়া মানে এখনো কিছু না, বিষ খাইয়ুম, ফাঁসি খাইয়ুম। আপনি? অনর নাম কি? অনর মাইয়াফোয়া বর্তমানে ইতারও বাড়িত। কিয়ল্লা আইস্যে দে? অনরা বিষয় ইয়ান জানন না? মোহাম্মদ মিরাজ। মোহাম্মদ মিরাজ। এর উগ্গো মহিলা, অনর বাড়িত এক্কান জেসমিন নামে উগ্গো মহিলা, অনর বাড়িত বিয়ার দাবিতে অনশন গরের বর্তমানে। অনে ইয়ান জানন না? জি। এহন তেঁইরে কি অনে চিনিতেন না? না, ইবারে মানে এইল্লা ন চিনি, ন চিনি। আচ্ছা, অনে কি হনোদিন ইবার লই বিদেশ গিয়ন তরি ফোনে হনো আলাপ আলোচনা অইয়ে নে? না, অয় না অয়। তইলে অনে মাইয়াফুয়া ইবারে ন চিনন? না। তইলে বিদেশ যাইবার আগেও ন চিনিতেন নাকি? না, মানে, বিদেশ যাইবার আগে খেতির মধ্যে এইল্লা হাম গইত্তে এইল্লা মানে হতা অই যায়। এইল্লা হনো হতা ন অয়। তে ইবা হারো মাইয়াফুয়া চিনন না, না? হ্যাঁ? ইবা হারো মাইয়াফুয়া চিনন না? ইবা হারো মাইয়াফুয়া এইল্লা ন চিনি। হ্যাঁ, ভাই, আসসালামু আলাইকুম। ভাই, কেমন আছেন? আছি, আলহামদুলিল্লাহ। ভালো আছেন? জি, জি, ভাই। জি ভাইয়া, একটু কথা বলতে চেয়েছিলাম যে পূর্ব পুইশুরী জেসমিন আক্তার নামে একটা মহিলা তার পূর্ব প্রেমিকের বাড়িতে সে অবস্থান করছিল অনশন নিয়ে। তো এ বিষয়ে তার বাবা বাদী হয়ে আপনার কাছে একটা অভিযোগ দিছে। আচ্ছা। মুস্তাক আহমদ, এ বিষয়ে কি আপনার কোনো বক্তব্য আছে কিনা? না, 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 বক্তব্য নাই। দেখি এটা কোন অফিসার কাছে বা কি আসবে বিষয়ে, কোনো বক্তব্য নাই।